హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు శ్యామలాదేవి క్రియేషన్. నేనైతే వేపుకుంట దగ్గర ఉన్న పేస్ట్రీ షెఫ్కి వచ్చానండి. మనమైతే లోపలికి వెళ్ళి ఎలా ఉందో ఏమున్నాయో చూసేద్దాం రండి. చాలా రకాల డెజర్ట్స్ పేస్ట్రీస్ ఉన్నాయండి. నాకైతే చూడడానికి చాలా క్యూట్గా అనిపించింది. వీళ్ళ దగ్గర ఏ కేక్స్ ఉన్నాయో చూద్దాం. బటర్స్కాచ్, బ్రౌన్ చాక్లెట్, వనీలా, స్ట్రాబెర్రీ, బ్లాక్ కరెంట్, బ్లాక్ ఫారెస్ట్, నెక్స్ట్ చాకో వెనిలా అండ్ బ్యాక్ సైడ్ చాకో చిప్స్. ఇది రెడ్ వెల్వెట్, పైనాపిల్. ఇంతవరకే ఎగ్. మేమైతే ఇక్కడ చాక్లెట్ మూస్ ట్రై చేస్తామని 70 రూపీస్, చాలా బాగుంది. వీళ్ళ దగ్గర పేస్ట్రీసే కాదండి, స్టార్టర్స్ కూడా ఉన్నాయి. మనమైతే మెన్యూ కార్ట్లో ఏమున్నాయో చూసేద్దాం రండి. బర్గర్స్ ఉన్నాయి, వెజ్ అండ్ నాన్ వెజ్ కాంబినేషన్ కూడా ఉన్నాయి. స్టార్టర్స్, బర్గర్స్, సూప్, నూడిల్స్, ఫ్రైడ్ రైసెస్ అన్ని రకాలు ఉన్నాయి. అలాగే తాగడానికి కూడా ఉన్నాయండి. మోక్టైల్స్, మిల్క్ షేక్స్, థిక్ షేక్స్, ఐస్ క్రీమ్స్ అన్నీ ఉన్నాయి. అంతేనండి ఈరోజు వీడియోకి. మీకు నచ్చిన డెజర్ట్ ఏంటో కామెంట్ చేయండి. నేనైతే చూస్తాను మీకు ఏ డెజర్ట్ నచ్చుతుందో. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్.